చూపించు. కట్ చేయి. బయట తీసి బిట్లు కింద తీయి. బిట్లు కింద అది కట్ చేసి అది తీసి పెద్ద దుంప ఇది. పైకి సన్నగా ఉంది. ఇది వాయిస్ పెడతానే ఇది చాలా పెద్దది. లోపలికి వెళ్ళే కొద్దిగా ఇంకా బాగా చూసా ముదిరింది కొద్దిగా. మంచిగా. ఇంకోటి కూడా ఉందా, తీసుకుందాం. ఎంత ఉందో చూద్దాం. చిన్నది దుంపగా దిగకుండా. ఇది కూడా బిగ్ సైజే. అలా పీకేస్తే వచ్చేస్తుంది. ఇరిగిపోయింది. అయ్యో ఇరిగింది అనుకుని ఉంది. తీస్తే చెట్టుకి ఏమన్నా అవుతాము. స్లోగా చేద్దాం. ఆపే. చిన్నదే పోయింది. ఇక్కడ కూడా ఉంది చిన్నదే, కానీ తీయట్లేదు. ఇక్కడ 2 ఉన్నాయి. ఇక్కడ ట్రై చేస్తున్నా. అది చూపించు. అది చూపించు. అది చూపించు. చిన్నగా. ఓకే. చిన్నవి ఇంకా పెద్దవి అవుతాయి. పచ్చబడిపోతుంది. ఇది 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 మాత్రమే. లోపల ఉన్నాడు. చెప్తా. వచ్చేద్దామో సార్. ఇది కొంచెం పెద్దది అనుకుంటా. ఈ కొమ్మలు తీసి ఆ పక్కన పెడదామా? ఇంకా వస్తాయి కదా. దుంపలు కొనుక్కోక్కర్లేదు ఇంకా. అబ్బా చూడండి దుంప ఎంతలా ఉందో. నేల మీద అయితే ఇంత బాగా వస్తాయి అన్నమాట. చెప్పు. పని చేస్తున్నాను ఇక్కడ నేను. ఇలా పచ్చబడాలి. పచ్చబడితే దుంప తయారైనట్టు. పైకి వస్తుంది. పచ్చబడిపోయి ఇలా ఉంటే తయారైనట్టు. ఓకే, థ్యాంక్ యూ. వెల్కమ్. దుంపలు అయితే మామూలుగా రాలేదు. అడుగడుగున దుంప ఉంది. అడుగడుగునా కాదు, వేరువేరుకి దుంప. వేరువేరుకి దుంప ఉంది. బట్ ఇంకా తయారవుతున్నాయి. కొన్ని తయారైపోయినాయి, కొన్ని ఏమో ఇంకా ప్రాసెస్ లో ఉన్నాయన్నమాట. మనకి ఇప్పుడు అంత అర్జెంట్. ఉల్లిపాయలు కోసిన తుక్క అంతా ఇలాగే ఇసురుతాను నేను. అందుకే అంత పెద్దగా తయారయ్యాయి దుంపలు.
బుడదుంప. ఇది బుడ్డ దుంప కానీ తెంపేసావు. ఫుల్ దుంప కాదు అది. అంతే అంతే, ఫుల్ దుంప కాదు, ఫుల్ దుంపే. ఓకే. అది తెగిపోయిందా? లేదు, మూసే. ఏది చికెన్ మసాలా వద్దు వద్దు. నూరు అల్లం అదిగో. సరే ఉండు అయితే. గుల్లగా ఉండండి. గుల్లగానే ఉంది ప్లేస్ అంతా. ఇలా ముక్కలుగా కట్ చేసి ఇలా ముక్కలుగా కట్ చేసి పెట్టినవి. అవి కూడా ముందు పాదొస్తే ముక్కల కింద కట్ చేసి పెట్టాను. ఇప్పుడు కూడా పెడుతున్నాను ఇక్కడ ఈ ప్లేస్లో. మళ్ళీ చెప్పు. ఇవి చిలకడ దుంపల కొమ్మలు. వీటిని మళ్ళీ మనం పెట్టి కొత్తగా ప్రొడ్యూస్ చేద్దాం. ప్రొడ్యూస్ చేద్దామా? ప్రొడ్యూసర్వా? ఇలా గుచ్చేసుకోవడమే. సబ్స్క్రైబ్ చేయమని మన ఛానల్ని. ఇలా గుచ్చేస్తే ఆటోమేటిక్గా వాటికి ఏరు పుట్టుద్ది. సబ్స్క్రైబ్ చేయమనరా? యా. ఇలాంటివి ఇంకా చాలా చాలా ఇన్ఫర్మేషన్ కావాలనుకుంటే ఇప్పటి వరకు ఎవరు కూడా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే, ఇప్పటి వరకు ఎవరైనా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోపోయి ఉంటే దీన్ని సబ్స్క్రైబ్ చేసుకోండి. ఎందుకురా నన్ను అనవసరంగా చండాలని చెప్తాను. ఫ్లోలే అవుతున్నాను, నత్తొస్తుంది. ఓకే, మా వీడియో కనుక నచ్చితే ఇలా గుంటలో కాలేయండి. ఎవరైనా ఫస్ట్ టైం మన వీడియో చూస్తున్నట్టయితే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ప్రీవియస్ వీడియోస్ కూడా చూడండి, మంచి మంచిగా ఉన్నాయి. సాంగ్స్, అలాగే ట్రావెలింగ్, గార్డెన్, హ్యాండ్ క్రాఫ్ట్స్ అన్నీ ఉన్నాయి. థ్యాంక్ యూ. చూడండి. ఈ వరుసన కనకాంబరం మొక్క పెడితే బాగుంటుంది. ఇంకా ఆ మధ్యలో పెట్టా అంతే. మట్టి మంచిది, మరి గుల్లగా ఉంది. మట్టి మంచిది కాదు నాయన, రేసిన పొడిది కాబట్టి. కొన్ని రోజులు అయిన తర్వాత వచ్చింది నువ్వే చెత్తగా ఏరు. అదే దాన్న మొక్క దగ్గర తీసే, అది తీసే, అది తీసే, అది తీసే, అది తీసి ఇది మూలే. ఇప్పుడే అది ఉంటే అక్కడ ఇక్కడ వెయ్యి. అది ఆ మొక్కకే డ్యామేజ్ ఎత్తదేమోనని. అంతే. ఓకే. యా, ఇలా థమ్సప్ ఇవి బాడి చేత్తో. అరే ఇంకెనక్కి పెట్టి అక్కడ చేపలు చేస్తారా రాయి మీద వేసి ఉంచలే. మట్టి వేయించుకున్నాను, అదే మట్టి ఇక్కడ వేసాను. ఎర్రమట్టి. కాకరపాదు, అరటి చెట్టు ఉన్న ప్లేస్ ఇది. చూడండి, ఇప్పుడు తీసిన దుంపలు ఇవి.